ఇప్పుడిప్పుడే ఫాగ్ క్లియర్ అవుతా ఉంది. చూడండి, మీకు ఫుల్ గ్రీనరీ కనపడుతుంది. ఫాగ్ అంతా మనల్ని ఇలా లోపల తీసుకెళ్తూ ఉంటారు. లోపల అడవిలోకి నేషనల్ పార్క్ లోపల ఉంది. ఒక 15 మినిట్స్ ట్రావెల్ చేశాక లోపల వదిలేస్తారంట. ఒక 1.5 అవర్ పడుతుంది మొత్తం తిరిగి రావడానికి మనం లోపల. స్మాల్ మా వాళ్ళు వాటర్ చూడండి, చాలా ఫ్రెష్గా చాలా క్లీన్గా ఉన్నాయి. పైనుంచి కొండల్లో నుంచి వస్తున్నాయి. హాయ్, గుడ్ మార్నింగ్ ఫ్రమ్ మున్నార్. వెల్కమ్ టు సిరియాన్స్ వ్లాగ్స్. అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నాను. ఈరోజు 3rd డే ఇన్ మున్నార్ అండ్ లాస్ట్ డే ఇన్ మున్నార్ ఆల్సో. మేము ఈవినింగ్ 6 o'clock మాకు ఇక్కడ నుంచి బెంగళూరుకి బస్సు ఉంది. సో ఈరోజు ఇంక లాస్ట్ రోజు కోయంబత్తూర్ డైరెక్షన్లో ఉన్న ప్లేసెస్ కవర్ చేసుకుందాం అనేసి ఒక నేషనల్ పార్క్, ఇంకా వ్యూ పాయింట్ ఒక 65 kilometers ఉందన్నమాట. అప్ అండ్ డౌన్ ఆల్మోస్ట్ లైక్ 120-130 kilometers వస్తుంది. ఈ డైరెక్షన్ ఉన్న ప్లేస్ అన్ని కవర్ చేస్తాం ఈరోజు. వచ్చి ఈవినింగ్ 5 కల్లా 6 కల్లా ఇక్కడికి వచ్చేసి బస్ క్యాచ్ చేయాలి మళ్ళీ. సేమ్ మేము ఏమైతే ఆటో మాట్లాడుకున్నాం అదే ఆటోలో ఈరోజు కూడా ట్రావెల్ చేస్తున్నాము. మాకు చాలా కంఫర్ట్గా ఉంది, చాలా బాగా ఉంది. క్లైమేట్ సూపర్. నిన్న ఈవినింగ్ మేము కేరళ ట్రెడిషన్ కథాకళి, ఇంకోటి కలరీ ఫైట్ అనేసి వెళ్ళాము. అది కూడా మస్ట్ ఎక్స్పీరియన్స్, అంటే వెళ్ళి ఖచ్చితంగా చూడాల్సిన ప్లేస్ అనమాట. అంటే నౌ ఇట్స్ టైమ్ టు సే గుడ్ బై టు గ్రాండ్ ప్లాజా హోటల్ మున్నార్. ఇప్పుడే బ్రేక్ఫాస్ట్ చేసుకొచ్చాము. సేమ్ నేను చూపించాను కాబట్టి అలానే బఫెట్ ఆల్మోస్ట్ అన్ని ఐటమ్స్ అట్లానే ఉన్నాయి. కొంచెం అటు ఇటు చేంజ్ అయ్యాయి. కాదు, టేస్ట్ చాలా బాగుంది, సర్వీస్ కూడా బాగుంది. గ్రాండ్ ప్లాజా మున్నార్. ఎవరన్నా హోటల్లో ఎప్పుడైనా ట్రై చేయాలంటే ఇది కూడా ట్రై చేయండి. మున్నార్లో గ్రాండ్ ప్లాజా హోటల్ చాలా బాగుంది. ఇప్పుడు మేము ఇంకా వెకేట్ చేసి వెళ్ళిపోతున్నాం. బ్రేక్ఫాస్ట్ చేసుకొని మళ్ళీ కోయంబత్తూర్ డైరెక్షన్లో సైట్ సీయింగ్ అన్నీ చూసుకొని ఈవినింగ్ బస్ బ్యాక్ టు బెంగళూరు అండ్ రొటీన్ లైఫ్. మా వాడి సంతోషం చూడండి. వర్షం వద్దునా ఇట్రా, వద్దిట్రా. ఇప్పుడు మేము ఎర్రవికులం నేషనల్ పార్క్ వచ్చాము. ఎంట్రీ టికెట్ ఒక్కొక్కరికి 200 rupees. ఇక్కడ నుంచి 4 kilometers వరకు వాళ్ళు వెహికల్లో తీసుకెళ్తారు. ఒక 1 kilometer లోపల నడవాలంట. చూద్దాం ఎలా ఉంటుందంటే. మాకు మార్నింగ్ నుంచి వర్షం పడుతూ ఉంది చూడండి, బాగా పడుతూ ఉంది. ఈ డైరెక్షన్లో ఎలా ఉంటుంది, నిన్నైతే బాగా జరిగింది అనమాట. ఈరోజు ఎలా ఉంటుంది ఏంటో చూద్దాం. అందరం సెటప్ రెయిన్ కవర్లు వేసుకున్నాం. అక్కడ అలా బస్సుల్లో తీసుకెళ్తారు మనల్ని లోపల పార్క్ లోపలికి. ఎరవాకులం నేషనల్ పార్క్, వైల్డ్ డివిజన్, మున్నార్. సో ఒక 4 kilometers తీసుకెళ్ళాక లోపల 1 kilometer మనం వాక్ చేసుకుంటూ వెళ్ళాలంట. ఇప్పుడే వచ్చింది ఇంకో బస్సు, మా బస్సు. దాంట్లోకి ఎక్కాలి. ఇంకా ఎక్కి ఇప్పటికల్లా మా వాళ్ళు ఇక్కడ రెడీ కూర్చున్నారు. మేము కూడా ఎక్కాలి. ఇంకా మా బస్సు ఇంకా స్టార్ట్ అవ్వలేదు. బస్సు ఫుల్ అయ్యాకే స్టార్ట్ చేస్తారు. ఈ లోపల చూడండి, మీకు ఒక మంచి వ్యూ చూపిస్తున్నాను. ఫాగ్ క్లియర్ అవుతూ లైట్గా వాటర్ ఫాల్స్ కనపడతా ఉంది. మీకు కనపడుతుందో తెలియదు, లైట్గా సన్నదార అక్కడ ఫాగ్ చూడండి వెళ్ళిపోతూ ఉంది. గ్రీనరీ, మొత్తం గ్రీనరీ, టీ గార్డెన్. ఎక్కడ చూసినా మనకి ఇదే కనపడుతుంది. మూనార్లో ఇదే వ్యూ. ఒక 15 minutes ఇలా బస్సులో వెళ్ళాలి. లోపలికి వెళ్ళాక మొత్తం ఒక 1.5 hour పడుతుందంట చూడడానికి. లోపలంతా పార్క్, నేషనల్ పార్క్. చూస్తే వైల్డ్ యానిమల్స్, గ్రీనరీ అన్నీ ఉన్నట్టుంది. ఎరవికులం నేషనల్ పార్క్. మనల్ని ఇలా లోపల తీసుకెళ్తూ ఉంటారు. లోపల అడవిలోకి నేషనల్ పార్క్ లోపల ఉంది. ఒక 15 minutes ట్రావెల్ చేశాక లోపల వదిలేస్తారంట. ఒక 1.5 hour పడుతుంది మొత్తం తిరిగి రావడానికి మనం లోపల. చూడండి, ఎరవికులం నేషనల్ పార్క్. దాని గురించి 97 square kilometers అంట. 1978 నుంచి ప్రొటెక్ట్ చేస్తున్నారు. దాని గురించి హిస్టరీ చూసుకోండి. మన బస్సు ఉంది కదా, బస్సు ఇక్కడ స్టాప్ చేసి ఇక్కడి నుంచి ఎంట్రీ ఉంటుంది.
ఇలా ఎంట్రీ వెళ్ళాలి. పార్క్ రూల్స్. ఇక్కడ నుంచి 1 కిలోమీటర్ ఉంటుంది. 1 కిలోమీటర్ ఇలా వాక్ చేసుకుంటూ మళ్ళీ ఇలానే రావాలంట. వస్తే బస్సు. చూడండి వ్యూ ఎలా ఉందో, స్పెక్టాక్యులర్ వ్యూ, అమేజింగ్, చాలా బాగుంది. పార్క్ చూడండి, సూపర్. వ్యూ అయితే కొండలు సేమ్ మనకి మున్నార్ ఎక్కడ చూసినా మొత్తం గ్రీనరీ ఇంతే ఫాగ్తో ఉంటుంది. మొత్తం క్లోజ్ అయిపోయింది. చూడండి, మనం ఇలా వచ్చి ఇలా 1 కిలోమీటర్ వరకు వాక్ చేసుకొని వెళ్ళాలి. చూడండి, అక్కడ ఫాల్స్ కనపడుతున్నాయి మీకు పైన కొండ మీద నుంచి. ఈ కొండ చాలా పెద్ద కొండ, మనకేంటి ఫాగ్తో కవర్ అయిపోయింది. చూడండి ఫాల్స్, మీకు అది ఫాల్స్ పై నుంచి పడుతూ ఉన్నాయి. నుంచి చూడండి వ్యూ చూడండి. చూడండి, ఇలా నడుచుకుంటూ వెళ్ళిపోతూ ఉన్నాము. అలా రోడ్ అంతా ఉంటూ ఉంది వరుసగా. ఫోటో సెషన్ చేసి వాళ్ళు ఫోటో సెషన్ చేసుకుంటూ ఉన్నారు. చూడండి గ్రీనరీ, నేచర్ని బాగా ఎంజాయ్ చేయొచ్చు ఇక్కడికి వస్తే. నేచర్ లవర్స్ తప్పకుండా విజిట్ చేయాల్సిన ప్లేస్ మున్నార్. ఇక్కడ నుంచి చూడండి వ్యూ, అసలు ఫాగ్ ఎలా కనపడుతుందో. ఇప్పుడు మీకు వాటర్ ఫాల్స్ కనపడతా ఉన్నట్టున్నారు చూడండి పైనుంచి. చాలా బాగుంది. అయితే ఇక్కడ వర్షం పడతా ఉంది, డ్రిజ్లింగ్, అది లేకపోతే ఇంకా బాగుంటుంది. కాబట్టి ఇది కూడా ఒక ఎక్స్పీరియన్స్. వర్షంలో కూడా మన కౌంటర్ దగ్గర రెయిన్ కవర్స్ కూడా అమ్ముతున్నారు, వాళ్ళ బిజినెస్ వాళ్ళది. చూడండి అసలు ఫాగ్ కానీ సూపర్. మొత్తం 1.5 అవర్ జర్నీ ట్రెక్కింగ్ ఉంటుందంట మొత్తం లోపల, పార్క్ లోపల నడవడానికి. ఎరవాకులం నేషనల్ పార్క్, కేరళ ఫారెస్ట్ అండ్ వైల్డ్ డిపార్ట్మెంట్. చూసుకోండి మొత్తం హిస్టరీ ఉంటుంది. ఈ లొకేషన్ నాకు తెలిసి బాహుబలి తీసింది ఇక్కడే అనుకుంటాను. ఫాల్స్ అంతా అలానే ఉంది సేమ్, ఆ హిల్స్ కానీ. ఇప్పుడే ఫాగ్ క్లియర్ అవుతూ ఉంది. చూడండి మీకు ఫుల్ గ్రీనరీ కనపడుతుంది. ఫాగ్ అంతా పైన హిల్ కూడా ఇందాక మొత్తం కవర్ అయిపోయింది. ఇప్పుడు చూస్తే మొత్తం కనపడుతూ ఉంది క్లియర్గా. ఇదే బాహుబలి షూటింగ్ లొకేషన్ ఉండొచ్చు. ఆ హిల్ అంతా అట్లానే ఉంది. మా వాళ్ళు ఏదో ట్రై చేస్తూ ఉన్నారు, వీడియో తీస్తూ ఉన్నాను. చూడండి ఆ వ్యూ అసలుకి ఎక్సలెంట్గా ఉంది. అసలు స్పెక్టాక్యులర్ వ్యూ, మర్చిపోలేము అనమాట, అంత బాగుంది. ఈ కొండల్లో నడుచుకుంటూ వెళ్ళటం, పార్కులో మంచుతోటి గ్రీనరీ, దానికి తోడు ఎడిషనల్ బెనిఫిట్ వర్షం అనమాట ఈరోజు మాకు. వావ్, ఇక్కడ నుంచి చూడండి మీకు పైనుంచి కొండలలో నుంచి ఎలా వాటర్ పడుతూ ఉన్నాయో. డౌన్ సైడ్ వ్యూ అనమాట ఇది. ఇందాకేమో అంతా క్లియర్గా ఉంది, ఇప్పుడు ఫాగ్తో మొత్తం కవర్ అయిపోయింది. సూపర్, మస్ట్ ఎక్స్పీరియన్స్ దిస్ ప్లేస్, ఎరవికులం నేషనల్ పార్క్. ఇది ఆల్మోస్ట్ ఎండ్కి వచ్చినట్టున్నాం మనం. ఇవి రూల్స్, పార్క్ రూల్స్. సో ఇక్కడ ఏదో ఉంది, నీలగిరి తార్, ఒక స్పెషల్ జింక లాంటిది.
నీలకుంజి ఫారెస్ట్. ఇది లాస్ట్ ఈ ట్రెక్కింగ్. హీర్ ఈజ్ ద లిమిట్ అని ఉంది, ఇంక మించి ఎలా లేదు. చూడండి అసలుకి వ్యూ ఎంత బాగుందో. మొత్తం ఫాగ్ తోటి కవర్ అయిపోయింది. మా మీద నుంచి వెళ్ళిపోతూ ఉంది ఫాగ్. సూపర్ ఉంది. అయితే చూడండి అక్కడ లైట్గా వాటర్ ఫాల్స్, కొండల్లో నుంచి వాటర్ వెళ్ళిపోతూ ఉందన్నమాట. అమేజింగ్ వ్యూ ఇక్కడ నుంచి. మర్చిపోలేని ప్లేస్. బాగుంది. నేషనల్ పార్క్, ఎరవికులం నేషనల్ పార్క్. సూపర్ ప్లేస్. ఏంటమ్మా? ఏంటి? బిగ్, స్మాల్. మా వాడికి ఈ వీక్ బిగ్ స్మాల్ నేర్పించారు, అందుకే వాడు పెద్ద స్టోర్ని బిగ్ అంటున్నాడు. బిగ్, స్మాల్ అది మాకు ఇక్కడ చదువుతా ఉన్నాడు. ఇదే లాస్ట్ పాయింట్. ఇక్కడ నుంచి మనం ఇంకా రిటర్న్ వెళ్ళిపోతున్నాం. మళ్ళీ 1 కిలోమీటర్ టెక్నిక్ చేసుకొని వెహికల్లో వెళ్ళిపోతే ఎంట్రన్స్కి వెళ్ళిపోతాం. బాగుంది ట్రెక్కింగ్ నేషనల్ పార్క్. అసలు వాటర్ చూడండి, చాలా ఫ్రెష్గా, చాలా క్లీన్గా ఉన్నాయి. పైనుంచి కొండల నుంచి వస్తున్నాయి. సూపర్ ఉంది. ఎలా వెళ్ళిపోతూ ఉంది రోడ్డు మీద చివరి నుంచి. బాగుంది. పైనుంచి వచ్చాము, ఇప్పుడే రిటర్న్ వెళ్ళాలి. ఇంకా ఇక్కడ మేము ఇందాక చూడడం మర్చిపోయాం, స్టోరీ ఆఫ్ ది పార్క్ అని ఉంది. లోపలికి వెళ్ళి చూద్దాం ఏముందో. వెనకాల ఈ స్టోరీ ఆఫ్ ది పార్క్లో ఇక్కడ ఈ పార్క్ లోపల ఏమేమి ఉంటాయి, ఏంటి పార్క్ హిస్టరీ ఏంటి, ఎలా స్టార్ట్ చేశారు, లోపల ఏమేమి యానిమల్స్, ఫ్లవర్స్ ఉంటాయో ఈ అడవిలో మొత్తం వివరించారు. మీకు మొత్తం చూసుకోండి కదా, వీడియో చూపించాం కదా, పాస్ చేసుకొని మొత్తం చూడండి.